హాయ్ ఫ్రెండ్స్, ఈరోజు సెకండ్ హ్యాండ్లో స్వరాజ్ ట్రాక్టర్ అదేవిధంగా ట్రక్ అయితే పెట్టడం జరిగింది. ఈ రెండిట్ల గురించి ఫుల్ ఇన్ఫర్మేషన్ చెప్పే ముందు మీ యొక్క సేల్స్ వీడియోలు కూడా మా ఛానల్లో ప్రకటించాలంటే ఇక్కడ కనిపిస్తున్న వాట్సాప్ నెంబర్కి ఫోటోలు వీడియోలు సెండ్ చేయగలరు. అయితే ముందు దీని లొకేషన్ ఎట్లా చూసుకున్నట్లయితే నెల్లూరు జిల్లా ఏఎస్పేట మండలం ఫ్రెండ్స్. ఇదైతే నెల్లూరు జిల్లా ఏఎస్పేట మండలంలో అయితే ఉండడం జరిగింది. అడ్రస్ వచ్చి నెల్లూరు డిస్టిక్ ఏఎస్పేట మండల్ కావలి అడవల్లి గ్రామం. ఫ్రెండ్స్ విన్నారు కదా. అయితే ట్రాక్టర్ ట్రక్కు రెండు కలిపి వచ్చే లోపలైతే మనకి 4 లక్షల రూపాయలు అయితే చెప్తున్నారు. దీని ధర వచ్చే లోపలైతే 4 lakh రూపీస్ అయితే చెప్తున్నారు. కొద్దిగా అయితే తగ్గించే అవకాశం ఉంది. ఓన్లీ ట్రాక్టర్ చాలామంది కామెంట్లు అడుగుతున్నారు. ట్రాక్టర్ ఓన్లీ ట్రక్ అని అడుగుతున్నారు. మనకి ఓన్లీ ట్రాక్టర్ అయితే 3 లక్షలు అయితే దానికంటే తగ్గించే అవకాశం అయితే ఉందంట. ఓన్లీ ట్రాక్టర్ అయితే 3 లక్షలు చెప్తున్నారు. దానికంటే కొద్దిగా తగ్గించే అవకాశం ఉంది. అదేవిధంగా 2014 మోడల్ వచ్చే లోపలైతే 2014 మరి ఓవరాల్గా అయితే వెహికల్ కండిషన్ వచ్చేటప్పుడు అయితే కస్టమర్ అయితే గుడ్ కండిషన్ అని చెప్పారు. వాళ్ళు అయితే చెప్పారు. మరి మీ ఇష్టం. ఎవరికైనా కావాలనుకున్నట్లయితే మెకానిక్ని గట్లా తీసుకెళ్ళి చెక్ చేయించుకునేది తీసుకొచ్చుకోవచ్చు. మరి కస్టమర్ నెంబర్ అనేది ఈ వీడియో టైటిల్లోను డిస్క్రిప్షన్లోను ఇవ్వడం జరిగింది ఫ్రెండ్స్. ఒకసారి కాల్ చేసి ఇంకా అధిక ఇన్ఫర్మేషన్ తెలుసుకోగలరు. రైతులందరూ ఒకటైతే గమనించాలి. ఒకవేళ బండి అమ్ముడిపోయినట్లయితే నెంబర్ అయితే తీసేయడం జరిగింది. మీరందరూ గమనించుకోవాలి. ఓకేనా, థ్యాంక్ యూ.